안녕하세요. 소리바다 가족 여러분, 고드림입니다. 이번에 소리바다에서 음악 서포터즈 뮤핀 3기 여러분을 모집합니다. 저도 이번 뮤핀 3기에 도전해보려고 하는데요. 뮤핀이 되는 조건이 무엇이 있는지 한번 알아볼까요? 첫째, 음악에 관심이 많으신 분. 둘째, 공연과 페스티벌을 좋아하시는 분. 셋째, 내게는 기회가 없었다. 음악 블로그 포스팅하면 자신있다 하시는 분 누구나 참여 가능하며 우수 뮤핀이 되시면 최신 아이패드에 원하는 공연 티켓까지 드린다고 합니다. 저와 함께 소리바다에 빠질 뮤핀 여러분들의 많은 참여 부탁드립니다.